గైస్ ఇది వచ్చేసి నా లాక్ స్క్రీన్ అనమాట. ఇప్పుడే చూసేయండి ఫాస్ట్గా, మళ్ళీ వీడియోలో రాదు. హే వాట్స్ అప్ పీపుల్, వెల్కమ్ బ్యాక్ టు అనదర్ వీడియో. సో ఈరోజు మీ అందరికీ నా నా ఫోన్లో ఇంటర్ఫేస్ చూపించేస్తాను ఎలా ఉందో లోపల అని చాలామంది అడిగారు. అంటే తెలిసిన వాళ్ళు కూడా ఏంటంటే మీ ఫోన్ ఎలా ఉంటుందో మొత్తం చూపించమన్నారు. సో ఇది నేను ఓపెన్ చేయగానే వెనకాల వాల్ పేపర్ చూడొచ్చు. పబ్జీ చికెన్ డిన్నర్ అని అవసరం ఉంటుంది. ఇది నా ఫేవరెట్ అనమాట. ఇది గూగుల్లో దొరకదు, చెప్తాను యాప్ దానికి. సో ఇక్కడ చూస్తే కెమెరా ఉంటుంది ఫస్ట్ మనకి, దాని తర్వాత గ్యాలరీ తర్వాత సెట్టింగ్స్ అన్నీ ఉంటాయి. ప్లే స్టోర్, యూట్యూబ్, క్రోమ్, క్లాక్, ఈ రెండు నేను సెక్యూరిటీకి అనమాట. వన్ బూస్ట్ అండ్ ఐ సెక్యూరిటీ వాడుతుంటాను. ఇంకా ఇవి చూస్తే మ్యాప్స్, ఫొటోస్, డ్రైవ్, యూట్యూబ్, జీమెయిల్ ఇవన్నీ ఉంటాయి. యాక్చువల్గా అందరి ఫోన్లో ఉంటాయి. నెక్స్ట్ చూసుకుంటే మాత్రం మనకి ఇన్స్టాగ్రామ్ ఉంటుంది. సో ఇక్కడ ఇన్స్టాగ్రామ్లో ఫాలో చెక్ అవుట్ గైస్. నా ఇన్స్టాగ్రామ్ ఇప్పుడు చూపించేస్తాను, Captain0209. వెళ్ళి ఫాస్ట్గా ఫాలో అయిపోండి. ఎందుకు ఇంకా లేట్. సో ఇంకా నెక్స్ట్ మనం చూసేస్తే ఎడిటింగ్ అనమాట. ఎడిటింగ్లో నొక్కుదాం ఎడిటింగ్ మీద. సో వాల్ పేపర్స్ అని చెప్పాను, 4K వాల్ పేపర్ చెప్పింది కూడా హైపప్ అదొక యాప్లే. ఇంకా పిక్సార్ట్ తీసుకుంటే పిక్సార్ట్ మీ అందరికి తెలిసిందే, చిన్న ఫోన్ ఎడిటింగ్ అనమాట. ఇన్ షార్ట్ తెలిసిందే మీకు. రికార్డర్ ఇప్పుడు నేను రికార్డ్ చేస్తుంది. పిక్స్లో ఇప్పుడు నేను ఇంట్రో చేస్తుంటాను కదా గైస్. అందులో అంటే నేను ఇప్పుడు మన ఫేవరెట్ చేస్తుంటాను కదా దాన్ని. ఇక ఫస్ట్ వన్ చూసుకుంటే పబ్జీ లైట్, దాని తర్వాత పబ్జీ మొబైల్, దాని తర్వాత పబ్జీ డేటా అనమాట. మొబైల్ ఉంది, డేటా ఉంది అందులోనే. చెక్ ఇట్ అవుట్ గైస్, ఫాస్ట్ కెళ్ళి క్యాప్టెన్ ఫాలో అయిపోండి. సో నెక్స్ట్ చూసుకుంటే మాత్రం ఇన్స్టాగ్రామ్ లో ఫాలో అవ్వండి. ఇంకా ఫాలో అవ్వకపోతే మాత్రం మర్చిపోకండి. సో నా దాంట్లో కైన్ మాస్టర్ డైమండ్ ఉంటుంది. అది ఎలా ఇన్స్టాల్ చేయాలి అది మీకు నెక్స్ట్ వీడియోలో వస్తుంది. నెక్స్ట్ వీడియో దాని మీద, దాని తర్వాత వీడియో మీ అందరికి తెలుసు కదా, కార్లో అంటే పార్ట్ 2 వస్తుంది అనమాట. ఖచ్చితంగా మీరు చూసినట్లయితే ఇన్స్టాగ్రామ్ లో వాళ్ళకి డైలీ అప్డేట్ ముందే ఉంటారు. నేను వీడియో పెట్టే 2 రోజులు నేను పెట్టేస్తాను అనమాట. వాళ్ళ గురించి ఇదిగోండి ఈ ఫ్లేర్ పడింది, ఎప్పటికప్పుడు వాళ్ళు మొత్తం ఉంటారు. నాకు స్టోరీస్ కూడా చూడొచ్చు. ఈ రోజు నాకు F24 స్కిన్ వచ్చింది అనమాట. ఆ స్కిన్ ఇన్స్టాగ్రామ్ చాలా పెట్టాను ఇన్స్టా స్టోరీలో. వాళ్ళకి మాత్రం ముందే అన్ని తెలిసిపోతాయి గాయ్స్. ఫాస్ట్ ఉంటారు వాళ్ళు. ఎప్పుడు చూసినట్లయితే మాత్రం ఒక ఫోన్ మొత్తం లోపల ఇంకా ఏముంటాయో చూపిస్తాను. అవి చిన్నవి పట్టించుకోవాలి. గ్యాంగ్స్టార్ వేగాస్ అని ఉంటుంది కదా గైస్, అదే అనమాట. అదొకటి టైం పాస్ ఆడతాను. ఖచ్చితంగా మీరు షేర్ చేయడం మాత్రం మర్చిపోకండి. బాయ్.